হাবিরে হমা গিরিগিথানি, আজি আমার গাঙর পালি, শিলচর সিঙ্গারি রাজালক্ষ্মীর মালঠেপে। বিজয়কৃষ্ণ মালঠেপগো যেগো মাতারা, ওগো আমার রাজালক্ষ্মীর মালঠেপগো। তা আজি আমি দিনর উৎসবহান করিয়ার, রাতি আমার খিচুড়ি পালিহান। তে এপেই মা হাবি থৌপু আহেসি, হাবি বেয়াপাগি পালি জাগি জাগি থৌপুগি। তে আমি আস্তে আস্তে চেয়া যিগা, কিসারে হারৌপা করিয়া পালিহান করিয়ার। হাবিয়ে একতা ইয়া, আকতা ইয়া কাম করিয়া। এরে মি মোর দেহরক সৌরে মাতুরিতা, ঘরে লেবুগি থা পড়িলগা আনিয়া গা বুলি, আজি খানি মোরতা গাড়িগো সুবিধা নেই। তে চেক লগে থাই। গেলা কালি তো আয়োজন করার ধরেসিগো, কিতা কিতা দেনা, আইটেম বাক্কা করেসি, এগো মোর মনজ্ঞ, আগদে জালজ্ঞ, এপে বাক্কা আমি আহিলাং, হারৌপা করলাং। মোর মনক ইয়ামপারা মানে তে বিশ্ববিখ্যাত বা আমার লই আগতে তে এই বিখ্যাতগো চিনচুর মাঝে। তে মি মে ফাগির সালে মাতুরি আর কি। নাঙা হান্তে রে দিক বুলে হান্তে চিনচু ইমা বুলতে তে নানা তে নাং বাসন্তী হান্তে জালকে মাতুরি নাং বাসন্তী চিনচু বুলতাঙাই বুলে। মি সারে খানি ফাগি করলাং। আর তাতে হবা করে জোরদার আয়োজন চলেছে। মোর জালক, তে গাড়িও মোরতাও সুবিধা নেই। আজিকালি হাবি মে কোনো ইয়ে নেই আর কি। হাবিহান যে কোনো সমস্যালো ভুগতারা। হান্তে এতা আজিকার খারতা এতা কমসে মানে রিতারা রাখু উকসেই খারাহান। এতা কিতা আইটেম আছে, এমনু দেহুইতাঙাই। এতা চিনচুহান চলেছে জোরদার হইয়া, লগে ওদের মালঠেপে বাকি কাম চলেছে। এগো আমার দেবী খুড়ি, হাবিও চিনো। তে সোশ্যাল মিডিয়াত যেসারে নাংহান দেবী জলক জলক করিরিগো মোর খুড়নগ। আজি দেবী কাকিও আছে। আজি 25 কিলোলো খিচুড়ি পালিহান দেনা অইতইগো। হাবিয়ে নিমন্ত্রণ। দে মি এবাকাই ভিডিও দিলে হয়তো যেগো যেগো কাদাবারাতা আসো, হাবিয়ে আই আজি প্রসাদী লকরে পারোরাই, প্রভুর প্রসাদী, জগন্নাথ প্রভুর খিচুড়ি। মি লেবুহানি কাপিয়া থনার জাগা বিসারাউরি তা, এতা বারা জাগা তা থাইতে মি থনার জাগা না পাউরি। তে চেকে এবেদে, আরাকো, ওতার হাদি ফারিয়া বারো, আমার হরেক মাল গিরক আগো আহিল, ওরাং তো কাকে পিরা দুহান লইল। ওগো সুযোগে আনাত আখান নাইলে, দুহান নাইলে না বুলে রাখি, আখান না বেচতে বুলে। এবাকা আমি লিখলাম, বুজনে বহানির কা হাবি জোগাড় করিয়ার। দেবা তে মি তে বুজন করিয়া টটরাউরি হান্তে জবর মানে আজিকার প্রসাদ তা জবর ফাতসি, যেসারে দৌর প্রসাদ, জগন্নাথ প্রসাদহান আলাদা আছিল আর কি। তে আরাকো আলাদাহান আমি হাবি তাই তো পাতাং কুমাকা রাতিকার খিচুড়ি তাত। আজি অরহর ডাললো আমি খিচুড়িহান দিয়ার 25 কিলো। তে আশা করুরি ফাতইতই জগন্নাথ প্রভুর প্রসাদ। তে আমি এবাকা প্রসাদ লকরাত বইলাং, হাবি থৌপুগি, বেয়াপাগি আপেত বইলাং। জবর নুঙেই লাগিল। আজিকার আমার আয়োজনহান এবাকাও লইন আছে, হাঙ্কা রাতিকার জয়দেবহান দেনার পরে আমার কডুয়